ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަ ގެނެސްދިނުމަށް ނަޖްމާ ބައްދަލުކޮށްލިން. އަންވަރު ވާހަކަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. އާދެ، ޝާޕިއްޖީއާ ރަހީމްބާއި. ޝައްކެއް ނެތް. އޭނަ މަރުވުމަށް ފަހު މުދާތަކުގެ ވެރިޔަކަށް ވާނީ ކަލޭ. ސާދީ. ތިކަހަލަ ނަސީބު ރަނގަޅު މީހުން ދުނިޔޭގަ ވަރަށް ވެސް މަދުވާނެ. އިހަށް އޭނަ ނިކަން މަރުވެ ދީބަލަ. އޭރުން ބުނިވަރަކަށް ސައިދީފާނަން. އަންހެނުންނަކީ ފަސޭހަކޮށް މަރުވާވެސް ބައެއް ނޫނޭ. އަހަރެން އެންމެ ފިކުރު ބޮޑުވަނީ އޭނަ މަރުނުވެދާނެތީ. ތިޔަ ބުނީ ރަނގަޅު ވާހަކައެއް. އަންހެނުންގެ ފުރާނަ ވަރުގަދަ ނޫންކަމުގެ ހެއްކަކީ، ވިދިވިދިގެން ކަލޭގެ އެތައް އަނބިންނެއް މަރުވެއްޖެ. ކަލޭ އަދިވެސް ތިހިރީ ހަމަ ހެޔޮ ހާލުގަ. ބުނެބަލަ، އެންމެ ފަހުން އިން ކުއްޖާ މިގެއަށް އަންނަނީ ކިހާތާކު؟ ގިނަ ދުވަހެއް ނުވެ އަތުވެދާނެ. މިހާރު ވީ އޭނަ ގޭގަ. މަށަށް ފިކުރު ބޮޑުވެފަ މިވަނީ ކިޝޯރުގެ ހާލާ މެދުގަ. އޭނަ މަރުވެއްޖެ ކަމަށް ޚަބަރު ނުލިބިގެން. ފިކުރު ބޮޑު ނުވާންވީ ކީއްވެގެން؟ އެފަދަ ރީތި ކޮއްކޮ އެހާ ނުރައްކާތެރި ބައްޔެއްގަ އޮތް ހިނދު ފިކުރު ބޮޑުވާނެ. އާދަކާދައިގެ ގޮތުން ބޮޑުބޭބެއިންނަށް ހަރުފައޭ ކިޔާތީވެސް އަހަރެން ވަނީ އަހާފަ. ނޫނީ ހަރުފަޔަކަށް ބޮޑުބޭބެގެ ނަމުން ނަންދެވިފަ ވަނީވެސް ކަންނޭނގެ. ކަލެއަކީ ފާރިސީއެއް ކަމުގަ ވީނަމަވެސް ސަމާސާވެރިއެކީމުތަ؟ މިހާތަނަށް ވާހަކަ ދިޔަތަނާ ގޭގެ ނޯކަރަކު ރިހިން ހަދާފައިވާ ކުޑަކުޑަ ތައްޓެއްގަ ޓެލެގްރާމެއް ބާއްވައިގެން އަތުވެއްޖެ. ރަހީމްބާއީ ތުރުތުރު އަޅައަޅާ ހުރި އިނގިލިތަކުން އެ މެސެޖު ކަނޑާލުމަށްފަހު އިވޭވަރަށް އެ މެސެޖު ކިޔާލައިފިއެ. އޭގަ ވަނީ، ހާލު ވަރަށްވެސް ބޮޑު. ގަދަވާނެ ކަމުގެ އުއްމީދެއް ނެތް. މާތްކަލާނގެ ކުޅަދުންވަންތަވެރިކަން. ހަމަ އެ ޚަބަރު. ހަމަ އެ ޚަބަރު. އަހާ އަހާ ފޫހިވެއްޖެ. ގަދަވާނެ ކަމުގެ އުއްމީދެއް ނެތޭ އަންގާއިރު މިހާތަނަށް އޭނަ މަރުނުވެ އޮންނާނީ ކިހިނެއް؟ އުއްމީދު ކަނޑާނުލާ. ލަހުން އަންނަ ކޮންމެ ކަމެއް ރަނގަޅުވާނެ. ދެން މިހާރު އަހަރެން ދަނީ. މާދަމަޔަކު އަނެއްދުވަހަކު ކަލެއަށް މުބާރަކްބާދު ދިނުމުގެ ދަނޑިވަޅު އަތުވެދާނެ ކަމަށް އަހަރެން އުއްމީދު ކުރަން. އިބްރާހީމް އެފަދަ ކުއްލިގޮތަކަށް މަރުނުވިނަމަ، އަހަރެންނަކީ ވަރަށްވެސް ބޮޑު ނަސީބުވެރިއަކަށް ވީސް. އެކަމަކު، އޭނަ މަރުވުމުން ދުނިޔެއިން އަހަރެން ވަނީ އެދުން ކެނޑިފަ. މާޔޫސްވާންވީ ކީއްވެގެން؟ ކަލޭގެ ޒުވާން އާ އަނބިމީހާ އެތަން ފޫބައްދަދޭ. އެކަމަކު، އިބްރާހީމް ކަހަލަ ކުއްޖަކު ލިބޭނީ ކިހިނެއް؟ އެއީވާ މަލާއިކަތެއް. މިހެން ބުނެފަ އޭނާ މާ ނޭވައެއް ލައިފިއެ. އަދި އޭނާގެ ދެއަތުން ބޮލުގަ ހިފަހައްޓައިގެން އިންއިރު އޭނާގެ އެކަނިވެރި ލޮލުން ކަރުނަތައް އޮހޮރޭ. ގުދުރަތްތެރިކަމަކީ ވެސް އަޖާއިބެއް ކަހަލަ ކަމެކޭ. ފެންނަ ފެނުމުގަ ދިމާ އިދިކޮޅު ދެ އެއްޗެއް އެކުވެގެން ވެސް ފިތުރަތުގެ ބާރުތައް ފައުޅުވެދޭ. ފަރުބަދައިގެ ހިލަތަކުގެ މެދުން ފެންކޯރުތައް ނިކުންނަ ފަދައިން ހަރުކަށި ގަދަފަދަ ހިތްތަކުގެ ވެރިންގެ ލޮލުން ކަރުނަ އައޭ. މުދާވެރިކަންތޯއޭ؟ މީހުންގެ ފުރާނަތައް އެއަށްޓަކާ ޤުރްބާންކުރާ މުދާވެރިކަން ގިނަ ފަހަރަށް ވެފައިވަނީ އެމީހުންނަށް އަރާމުދެނިވި އެއްޗަކަށް ނޫނޭ. އަދި ކީއްތޯއޭ؟ ފައިސާވެރިކަމާ ހިތްހަމަޖެހުމަކީ ހަމައެކަނި އެއް މާނައެއްގައިވާ ދެ ލަފުޒުކަމަށް ނުވަނީއަކީ ނޫނޭ. ގިނަ ފަހަރަށް އެކަތި އަނެކަތީގެ އިދިކޮޅުކަމުގައިވެސް ވަނީއޭ. ފުރިހަމަ ޤުދުރަތްތެރިކަމުގެ ތިލަފަތުގެ ދެކޮޅު އެއްވަރު ކުރެއްވުން ހުރިހާ ފަރާތަކަށްމެ ދަނީ އިންސާފު ކުރަމުންނޭ. ފައިސާވެރިންނާ ފަގީރުން، ދޮންމީހުންނާ ކަޅު މީހުން، މުސްކުޅިންނާ ޒުވާނުން، ރީތި މީހުންނާ ހުތުރު މީހުން، އެއްގޮތަކުން ނޫނީވިއްޔާ އަނެއްގޮތަކުން ހަމަހަމަ ކުރަމުންނޭ. ކަލާނގެ ކުޅަދުންވަންތަވެރިކަމަށް ވިސްނާވަޑައިން ބައްލަވާށޭ. އެއްވެސް އުނިކަމެއް، އެއްވެސް ބޭއިންސާފެއް، އަދި ކިތަންމެ ކުޑަވިޔަސް އައިބެއް ދުވަހަކުވެސް ފެނިވަޑައި ނުގަންނަވާނެ. ހުރިހާވެސް އުނިކަމަކީ އަޅުގަނޑުމެންގެ ވިސްނުމާ ބެލުމުގައި ހުރި އުނިކަމެއް. އަންވަރު އެގޮތަށް އިންނަތާ ހަތަރުވަނަ ރޭ. ވަގުތަކީ 3 ޖެހިއިރޭ. ވަށައިގެން ވަނީ ހަމަހިމޭންކަމެއް. ކޮޓަރީގައި ބައްތި ދިއްލާފައި ހުރިކަމުގައި ވިޔަސް އެ ވަނީ ވަރަށްވެސް ކަނިކޮށްލާފައޭ. ކިޝްވަރުގެ ހުން މިހާރު ވަރަށް މަޑުވެއްޖެ. އޭނާއަށް އަދިވެސް އޮތީ ނިދިފައޭ. ބަލިވީއްސުރެ އާދައިގެ ގޮތެއްގައި ފުރަތަމަ އޭނާއަށް ނިދުނު ރެޔަކީ މިއޭ. ކިޝްވަރު އޮތް އެނދުގެ ކައިރީގައި ހުރި ސަރަންފީ ގޮނޑިއެއްގައި އަންވަރު އުއްމީދުން ފުރިގެންވާ ނަޒަރަކުން އެ ލަތީފް އަންހެން ކުއްޖާ ދިމާއަށް ބަލަހައްޓައިގެން އިނޭ. އަންވަރު އިން ގޮނޑީގެ ކައިރީގައި ބިންމަތީގައި މުސްކުޅިޔާ އޮށޯވެ ކުރުގެޅިގެން އޮތޭ. އެތައް ރެޔަކަށްފަހު އެ ދައިތަގެ ލޯވެސް ފުރަތަމަ މެރިލީ ވަގުތަކީ މިއޭ. އަންވަރުގެ ހިތަށް ވޭތުވެދިޔަ ދެތިން ދުވަހެއްގެ ތެރޭގައި އަޖާއިބެއް ފަދަ ގޮތްތަކެއް ވެގެން ހިނގައްޖެ. ކިޝްވަރު އޮތް ގެޔަށް އޭނާ އެންމެ ފުރަތަމަ ވަނީ އޭނާގެ ފުރިހަމަ އަމިއްލަ އިޚްތިޔާރުގައި. ކިޝްވަރުގެ ހާލު ބެލުމަށް އޭނާ ފުރަތަމަ މަޑުކޮށްލި މަޑުކޮށްލުމުގަ އިޚްތިޔާރާ މަޖުބޫރުވުން އެކުވެފާވޭ. އެކަމަކު މި ދެތިން ދުވަހެއްގެ ތެރޭގަ އޭނާގެ ވާނަމަ ވާ އިޚްތިޔާރެއް މުޅިން ހުސްވެއްޖެ. އަދި މިހާރު އޭނާ ވަނީ މަޖުބޫރުވެފޭ، މުޅިން މަޖުބޫރުވެފޭ. އަމިއްލަ ހިތާ ހުރޭ، ހިތް ލޯތްބާ ހުރޭ، ލޯބި ކިޝްވަރުގެ އާދަޔާ ޚިލާފް ރީތިކަމާ ޖަޒްބާތުން ފުރިގެންވާ ހާލާ ހުރޭ. ހަމްދަރްދީއާ ލޯތްބާ ދެމެދުގަ ވަނީ ވަރަށްވެސް ކުޑަކުޑަ ތަންކޮޅެކޭ. ހަމްދަރްދީ ތަރައްޤީވުމުގެ އެންމެ ފަހު މަންޒިލަކީ ލޯތްބޭ. އެކަމަކު ހަމްދަރްދީގެ ސަރަޙައްދު ނިމޭ ވަކި މިވެނި ހިސާބަކާ ލޯބީގެ ސަރަޙައްދު ފެށޭ ވަކި ހިސާބެއް ބަޔާންކޮށް އެންގުމަކީ ވަރަށްވެސް އުނދަގޫ ކަމެކޭ. ގަޑިން 4 ޖަހައިފިއޭ. ކިޝްވަރު ފުރޮޅިލާފާ އަނެއްކާވެސް ނިދާފިއޭ. އިރުކޮޅެއް ވީތަނާ މުސްކުޅި އަންހެންމީހާ ކެއްސައިގެންފިއޭ. އެވަގުތު އަނެއްކާވެސް ކިޝްވަރު މޯޅިއަކަށް ދެމިލިއޭ. އަދި މިފަހަރު އޭނާއަށްވެސް ހޭލެވިއްޖެ. އިލެކްޓްރިކްގެ އަސަރު ކުރުވަނިވި ބާރުތައް އެ ލޮލަކަށް ވެރިވެފައިވާ ރީތި ދެލޮލުގެ ފެނުމުގެ ބާރު ކުއްލިއަކަށް ގޮސް ހުއްޓުނީ އަންވަރުގެ މޫނުމައްޗަށޭ. އެ ހުއްޓުނު ގޮތަށް އިރުކޮޅެއް ވަންދެން އެހެން އެއްވެސް ފަރާތަކަށް އެނބުރުމެއް ނެތި ހުއްޓި ހުރެއްޖެ. ލޮލުގެ ވިދުވަރު މަޑުމަޑުން ގަދަވަމުން ދިޔަ ދިޔުން ބުއްދިއާ ވިސްނުމުގެ ބާރުތައް އެނބުރި އަންނަނީކަން ހެކިދޭ ހާލުގައި. ކޮން ހާލެއްތޯ؟ މިހާރު ރަނގަޅު ކަމަށް ހީކުރަން. ހާލު ރަނގަޅު. އެކަމަކު ތިއީ ކާކު؟ އަޅުގަނޑު ދެނެއެއް ނުލައްވާނު. އަޅުގަނޑު އައީ އިބްރާހިމާ ބައްދަލުވާން. އެކަމަކު އިބްރާހިމް ނިޔާވެއްޖެ ކަމެއް އެނގިލައްވާފައެއް ނުވޭތޯ؟ އަޅުގަނޑު ދެނަހުރިން. އަދި އެކަމާ މެދު ކޮޅުނެތް ކޮޅަށް ހިތާމަވެސް ކުރަން. އެކަމަކު އަޅުގަނޑަށް އުފާ ލިބުނު ކަމަކީ، އަދި ނިހާޔަތުގެ ދަރަޖައަށް ހިތްހަމަޖެހުނު ކަމަކީ، ކަލާގެ ހާލު ރަނގަޅުވީކަން. މަންމަ ކޮބައިތޯ؟ މަންމަ ދެނެއެއް ނުލައްވަންތޯ؟ ކިޝްވަރު މިހެން ބުނުމުން އަންވަރު އެ މުސްކުޅިޔާ ހޭލައްވާލައިފިއޭ. އޭނާ ތެދުވީ ސިހިގެން ގޮސްފައޭ. ތެދުވެ ފުރަތަމައިން ފެށީ ދެލޮލުގައި އަތް އުނގުޅާށޭ. ދެން ލަސްލަހުން ރަނގަޅަށް ލޯ ހުޅުވި ކިޝްވަރުގެ މޫނު އޭނާއަށް ރަނގަޅަށް ފެނިއްޖެ. އެވަގުތު ކިޝްވަރު އޭނާގެ ބަލި އަޑުން ބުންޏެ. މަންމާ، މަންމާ، އަހަރެން ރަނގަޅުވެއްޖެ. އުއްމީދު ކެނޑިފައިވާ ބޮޑު ފާފަވެރިޔަކަށް އެމީހާގެ އުއްމީދުގައިވާ ގޮތާ ޚިލާފަށް ކުއްލިއަކަށް ހުރިހާ ފާފަތައް މާތްރަސްކަލާނގެ ފުއްސަވާ ދެއްވިޔަސް ކިޝްވަރުގެ އެ ލަފުޒުން މުސްކުޅިޔާއަށް ލިބުނު ފަދަ އުފަލެއް ލިބޭނެ ކަމެއް ނޭނގޭ. އޭނާގެ ދުލުން ވެސް ބޭރުވީ ހަމައެކަނި ދެ ބަހެއް. ދަރިފުޅާ. މިހެން ބުނަމުން އެ ދައިތަ ތެދުވެއްޖެ. ތެދުވަނިކޮށް އަރިއަޅާލައިގެން ވެއްޓިއްޖެ. އަނެއްކާވެސް ތެދުވެއްޖެ. މިފަހަރު ތެދުވެ ކިޝްވަރު ގައިގާ ހިފައިގެންފިއޭ. އަދި ކިޝްވަރުގެ ނިއްކުރިޔާ، މޫނާ، އިސްތަށިގަނޑާ، ދެލޮލާ އެތަން މިތާނގާ ބޮސްދޭން ފަށައިފިއޭ. ހަގީގަތަކީ އުފަލުން ގޮސް އެ ދައިތައަށް ކުރެވުނު ނުކުރެވުނު ކަމެއް، ކިޔުނު ނުކިޔުނު އެއްޗެއް ފުރިހަމައަށް ބަޔާންކުރާކަށް ކުޅަދާނައެއް ނުވެޔޭ ދެންނެވުމޭ. އެކަމަކު އިރުގަނޑެއް ވުމަށްފަހު ކިޝްވަރާ އެ ދައިތަ ވަކިވިއިރު އަޖާބެއް ފަދަ މަންޒަރެއް ފެނިފެނި ހުއްޓެ. އޭނާ ދަނީ ރޮމުންނާ ހެމުންނޭ. ލޮލުން ފައިބަނީ ކަރުނަތަކެއް. މޫނުމަތި ވަނީ ހިނިތުންވުމަކުން ފުރިފައޭ. ދަރިފުޅާ، މާތްރަސްކަލާނގެ ކަލޭ ރަނގަޅު ކުރައްވާށި. ފުރިހަމަ ސިއްހަތެއް ދެއްވާށި. އެތައް ހާސް، އެތައް ލައްކަ އުމުރެއް ދެއްވާށި. މާތްރަސްކަލާނގެ، އިނބަސުވާމީންގެ ކިބަޔަށް ފަށްފަށުން ޝުކުރު ހުރި. މިހެން ބުނެފަ އެ ދައިތަ އަނެއްކާވެސް ކިޝްވަރު ގައިގާ ހިފައިގެންފިއޭ. މި ތެދުވެރި ލޯބީގެ މަންޒަރު ދެކެފަ އަންވަރުގެ ހިތަށްވެސް އުފަލާ އަދި ތަފާތު އަސަރުތަކުން ފުރިއްޖެ. އޭނާގެ ހިތަށް ވެރިވީ އަސަރުތައް ފައުޅުވިޔަ ނުދިނުމަށްޓަކާ އެ ކޮޓަރީގެ ބޭރަށް ނުކުމެގެން ހިނގައްޖެ. އެ ގޮސް ކުރި ކަމަކީ އޭނާގެ ލޮލުން އައިސްފައިވާ އުފާވެރިކަމުގެ ކަރުނަތައް ފޮހުނީއޭ. މިއީވެސް ފިޠުރަތުގެ ކިހާ ބޮޑު އަޖާބެއްތޯއޭ. ކޮޅުނެތްކޮޅަށް ހިތާމަ ލިބުމާ، ކޮޅުނެތްކޮޅަށް އުފާވުމުގެ ހެކި ދައްކަނީ އެއް ސޫރައެއްގައޭ. މަންމާ، މިތާ އިށީނދެ އިނީ ކާކު؟ އެއީ އަޅެ ޑޮކްޓަރުތަ؟ ނޫނޭ، ނޫނޭ. ދަރިފުޅާ، ކަލެއަށް ބޭސްކޮށްދެއްވީ ޑޮކްޓަރ ވާދިޔާ. ތިހެން ކަމަށް ވަންޏާ ދެން އެއީ ކާކު؟ އެއީ، އަހަރެން ބުނެދޭނީ ވެސް ކިހިނަކުން؟ އެގޮތް ދެނެވޮޑިގެން ވާނީ މާތްރަސްކަލާނގެ. އެއީ ހަމަ މަލާއިކަތެއް. މަލާއިކަތެކޭ؟ އެކަމަކު، އަހަރެމެންނަށް އިވިފަ އޮންނަނީ މަލާއިކަތުންގެ ވިއްޔާ ފިޔަފުޅު ހުންނާނެ ކަމަށް. ތައުބާވޭ ދަރިފުޅާ. އެއީ ހަގީގަތުގަ މަލާއިކަތެއް ނޫން. މީހާ އެއީ އިންސާނެއް. އެކަމަކު އޭނާގައިވާ ހުރިހާ ސިފަޔަކީ މަލާއިކަތުންގެ މާތް ސިފަ. ކަލޭގެ ބަލިހާލު ބެލެހެއްޓުމަށްޓަކާ އެކަލާނގެ ޙަޟްރަތުން މިތަނަށް އޭނާ ފޮނުއްވި މާތްރަސްކަލާނގެކަން ކަށަވަރު. އަހަރެންގެ ހާލު ބެލުމަށްޓަކައި އޭނާ އަހަރެންގެ ބަލި ހާލުވެސް ބެލީތަ؟ ބަލި ހާލޭ ދަރިފުޅާ. އަހަރެން މިވީ ދިގު އުމުރުގަ މީހަކު އަނެކެއްގެ މައްޗަށް އެގޮތަށް ޤުރުބާން ވަނިކޮށެއް ނުދެކެން. އަހަރެން ވާ ހިތުން ސާބަސްދީ އަވަދިވެއްޖެ. އެކަމަކު އެއީ ކާކު މަންމާ؟ އަދި މިގެއަށް އައީ ކިހިނަކުން؟ އޭނާޔަކީ އިބްރާހީމްގެ ރަޙުމަތްތެރި. ބޮމްބާޔަށް ދަނިކޮށް ކުއްލިއަކަށް އޭނާގެ މޮޓަރު ހަލާކުވި. ދެން މިގެއަށް އައީ ހަމައެކަނި އެރޭ ހޭދަކޮށްލުމަށްޓަކާ. އެކަމަކު މިތަނަށް އައުމުން އޭނާއަށް ފެނުނީ އަދި އެހެން ޗާޓެއް. ފުރަތަމަ ރޭގެ ހަތަރު ދަން އޭނާ ހޭދަކޮށްލީ ކަލޭގެ ކައިރީގަ. ހެނދުނު ގޮސް މޮޓަރު ހަދައިގެން ގެނެއްސި. އެ މޮޓަރު އޮތުމުގެ ސަބަބުން ޑޮކްޓަރަށް ގޮސް އައިސް ވުމަށާ ބޭސް ގެނައުމަށް ވެސް ނުހަނު ފަސޭހަކަން ލިބިއްޖެ. މުސްކުޅިޔާ އޭނާގެ އަމިއްލަ ރާގުގަ ކަން ހިނގި ގޮތް އަލިފުން ފެށިގެން ޔާޔަށް ކިޝްވަރަށް ބަޔާންކޮށްދީފިއެ. އެ ވާހަކަތަކުން އަންވަރުގެ އިޚްލާޞްތެރިކަމާ، ވަފާތެރިކަމާ އަދި ކިޝްވަރުގެ މައްޗަށް އޭނާ ބެހެއްޓި އޯގާވެރިކަން ކިޝްވަރަށް ތަފްސީލުކޮށް އެނގިއްޖެ. ބޯ އަނބުރާގަނެގެން ބައެއް ރޭރޭ ކިޝްވަރު ތެދުވުމުން އަންވަރު އޭނާ ހިފަހައްޓާ ގަދަކަމުން އޭނާ އެނދުގާ ބާއްވާކަމާ، ހޭނެތިފައިވާ ހާލުގާ އަންވަރު ގަތުގާ ހިފައިގެން ގޮސް އޭނާގެ އަނދައަނދާ އޮތް ކޮލުގާ އެ އަތް ޖެއްސުވޭކަން ވެސް އޭނާއަށް އެނގުނެ. އަދި ބައެއްފަހަރަށް ހުންގަދަވެގެން ގޮސް ކުއްލިއަކަށް ތެދުވާ ހާލު އަންވަރު އޭނާގެ މޭގާ ކިޝްވަރު ލައްކޮށްލައިގެން އިނދެ ފެންބޯންދޭ ކަމާ، ކިޝްވަރުގެ ހޭވިފައިވާ އިސްތަށިގަނޑު ރަނގަޅުކޮށްދޭ ކަން ވެސް އެނގުނެ. އަދި ބޭއިޚްތިޔާރުގާ ކިޝްވަރު އޭނާގެ ބޯ އަންވަރުގެ ކޮނޑުމަތީގާ ބާއްވައިގެން އިންނަކަން ވެސް އެނގުނެ. މިހެން ގޮސް އެ ބަލި ހާލުގެ ތެރޭގާ އިޚްތިޔާރެއް ނެތި ކަން ހިނގާފައިވާ ގޮތްތައް އެނގުމުން ބަލީގެ ސަބަބުން ރީނދޫވެލާފައިވާ ކިޝްވަރުގެ މޫނުމައްޗަށް މަޑުމަޑު ފިޔާތޮށިކުލައެއް ވެރިވާން ފަށައިފިއެ. އަދި ލަދުން އޭނާ ދާހިއްލާވެސް ގެންފިއެ. އެތައް އިރެއްވަންދެން އިނގިލި ކުރީގާ ދައިގަނެގެން ފުން ޚިޔާލުތަކުގެ ތެރެއަށް ގެއްލިފާ އޭނާ އިނދެއްޖެ. ހައިރާންކަމުގެ ބުދެއް ފަދައިންނެ. މުސްކުޅި އަންހެން ދައިތަޔަކީ މިބާވަތުގެ މައްސަލަތަކުގާ އަޑިއަށް ވިސްނުމެއް ފޯރުވޭ މީހެއް ނޫނެ. މިހެންކަމުން އޭނާއަށް ހީވީ ކިޝްވަރު އޭނީ ވާހަކަ ދައްކަ ދައްކާ ވަރުބަލިވެގެން ކަމުގައި. ދެން ގިނަ ވާހަކަ ނުދައްކާ އޭނާ ހިނގައްޖެ. އެ ދައިތަ ދިޔަފަހުން ވެސް ކިޝްވަރު އެތައް އިރެއްވަންދެން ޚިޔާލުތަކުގެ ތެރެއަށް ފެތިފާ އިނެ. އެ ޚިޔާލުތަކުން އޭނާއަށް އުފާވެސް ލިބޭ، ހައިރާންވެސް ވޭ. އަދި އޭނާގެ ނާރުތަކުގާ ހިނގާ ލޭ އާދަޔާ ޚިލާފު ގޮތަކަށް ބަދަލުވަމުން ދާ ކަމަށް ވެސް އޭނާއަށް ވިސްނޭ. އޭނާގެ ހިތުގާ ތަފާތު ޖަޒްބާތަކެއްގެ ރާޅުތައް ދަނީ އުފެދެމުންނެ. އޭނާގެ ލޮލުގެ ކުރިމަތީގާ ރީތީގެ އަމީރެއްގެ ތަސްވީރު ވިދުވަރެއް ފަދައިން ދަނީ ފެނި ގެއްލެމުންނެ. ކިޝްވަރުގެ އުއްމީދުތަކުން ފުރިގެންވާ، އެކަމަކު މިހާތަނަށް އަނދިރިވެފައި އޮތް އުދަރެހުން އަރަން އުޅޭ ލޯބީގެ އިރުގެ ކުލަގަދަ ދޯދިތައް ފުރަތަމަ ފަހަރު އޭނާގެ ހަޔާތުގެ ދާވަނީގާ ބޮސްދިނީ ކަންނޭނގެ. އޭނާގެ ހިތާމަތަކުން ފުރިފައިވާ ދުނިޔޭގެ އުޑުން އަލިކުރާނޭ އުޖާލާ ތަރި ފައުޅުވެދާނޭ ކަމުގެ އުފާވެރި ޚަބަރު ދެނީ ކަންނޭނގެ. ނުފޮޅޭ މަލެއްކަމުގައިވާ އޭނާގެ ހިތާ ފަތިހުގެ ވައިރޯޅި ސަމާސާ ކުރަމުން ބުނަނީކަން ވެސް ނޭނގޭ. އޭ ނިދީގާ މަސްތުވެފައިވާ ރީތި މަލާއޭ، ހޭލާށޭ. ކަލޭގެ ފަރިވެ ފޮޅުވުމުގެ ވަގުތު ވަރަށްވެސް ގާތްވެއްޖެ. ކިޝްވަރަށް މުޅިން ފަސޭހަވެގެން އަންވަރާއެކުގާ ބުމްބާއަށް އަތުވެއްޖެ. މިފަހަރު ކިޝްވަރު މަޑުކޮށްލުމަށް ގަސްތުކުރީ ތާޖް މަހަލް ހޮޓަލްގެ ދެވަނަ ބުރީގާވާ ރީތި ކޮޓަރިއެއްގައި. މުސްކުޅި އަންހެން މީހާވެސް އިންނަނީ އެ ކޮޓަރީގައި. އަންވަރު މި ހާދިސާތައް ފެށުމުގެ ކުރިއެކޭވެސް އެއްފަދައިން ގާސިމް ބާއީގެ ކުންފުނީގާ އޭނާގެ މަސައްކަތް ފަށައިފި. އޭނާ ހުންނަނީވެސް އެ ކުންފުނީގެ ކޮޓަރިއެއްގައި. އެކަމަކު ފުރުސަތު ލިބޭ ކޮންމެ ވަގުތެއް އޭނާ ހޭދަކުރަނީ ކިޝްވަރުގެ ގާތުގައި. ކިޝްވަރުވެސް އަންވަރަށް އިންތިޒާރު ކުރަނީ އޭނާ ފެނުމަށް ހިތުގެ އަޑީގާވާ ފުން އެދުމާ އެކުގައި. މިހާރުވެސް އެ ދެކުދިން ތިބީ ތާޖް މަހަލް ހޮޓަލްގާ އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުމަށެ. މިހާރު ދެން 5ވެސް ޖަހައިފި. ކޮންމެސް ތަނަކަށް ގޮސްބަލަމާ ހިނގަވާ. މިއަދު އަޅުގަނޑު ގަސްތުކުރަނީ އަޅުގަނޑުގެ އެންމެ ބޮޑު ރަޙްމަތްތެރިޔާ ކަލާ ބައްދަލުކުރުމަށް. އޭނާގެ ނަމަކީ މުންތާޒް. އޭނާއަކީ ބުމްބާގެ ވިޔަފާރިވެރިންގެ ޝާހްޒާދާ. މަތިވެރި ދަރަޖައަކަށް ތަޢުލީމު ލިބިގެން ހުންނެވި ވިސްނުންތޫނު އުފާވެރި މިޒާޖެއްގެ ބޭކަލެއް. އަދި އޭނާގެ އަނބިކަނބަލުން ކަމުގައިވާ އަޒްރާއަކީ ވެސް ވަރަށް މާތް އަޚްލާގެއްގެ ވެރި ތަޢުލީމު ލިބިގެންވާ ރީތި އަންހެން ކުއްޖެއް. އެ ދެކަނބަލުންނާ ބައްދަލުވުމުން ކިޝްވަރަށް ވަރަށް ހާއްސަ އުފަލެއް ލިބޭނެކަން ކަށަވަރު. ކޮންމެހެން ވެސް ބައްދަލުވާން ބޭނުން. އެއީ ކަލާ ވަރަށް އިހުގެވެސް ރަޙްމަތްތެރިއެއްތޯ؟ ވަރަށް ކުރީގަ. ހަމައެކަނި ރަޙްމަތްތެރިޔަކީ ނޫން. އަދިކި މުންތާޒަކީ އަޅުގަނޑުގެ ވަރަށްވެސް ބޮޑު މުޙުސިނެއް. އަޅުގަނޑާ މުންތާޒާ ތަޢުލީމު ހާސިލު ކުރަމުން ގެންދިޔައީ ދިއްލީގަ. އަޅުގަނޑުގެ ބޮޑުބޭބެއަކީ ފާރިސީ ބަހުގެ ޕްރޮފެސަރެއް. އަޅުގަނޑު ވަރަށް ޅައިރު މައިންބަފައިން މަރުވެފައިވާކަމުން ހުރިހާވެސް ކަމެއް ބެލެހެއްޓުމުގެ ވެރިޔަކަށް ހުންނެވީ އެ ބޮޑުބޭބެ. އަޅުގަނޑު ހުންނަނީވެސް އޭނާގެ އަރިހުގަ. ނަމަވެސް ނަސީބު ދެރަކަމުން ކުއްލިއަކަށް ހިތްހުއްޓުމުގެ ސަބަބުން ބޮޑުބޭބެ ނިޔާވެއްޖެ. އޭރު އަޅުގަނޑަށް އޮތީ 16 އަހަރު. ކިޔަވަނީ އެއްވަނަ އަހަރުގަ. މުންތާޒު އޭރު އެމްއޭގަ އުޅުއްވަނީ. ކުއްލިއަކަށް ބޮޑުބޭބެ ނިޔާވުމުގެ ސަބަބުން އަޅުގަނޑު މުޅިން ހައިރާން ވެއްޖެ. އެކަމަކު އެ ނުރައްކާތެރި ދަނޑިވަޅުގަ ރަޙްމަތްތެރިކަމުގެ ހައްގު ފުރިހަމަޔަށް މުންތާޒު އަދާކުރައްވަން ފައްޓަވައިފި. އަޅުގަނޑުގެ ހުރިހާ ޚަރަދަކާ އޭނާ ހަވާލުވެލެއްވީ ކުޑަވެސް ފޫހިކަމެއް ދެއްކެވުމެއް ނެތި އުފާވެރިކަމާއެކުގަ. އެމްއޭގެ އިމްތިހާނު ދެއްވިތަނާ މުންތާޒުގެ ބައްޕަވެސް ނިޔާވެއްޖެ. އަދި އޭނާގެ ތަނަވަސް ވިޔަފާރިއާ ގިނަ ފައިސާތަކުގެ ވާރުތަވެރިޔަކު ކަމުގަ މުންތާޒު ވެއްޖެ. ނަތީޖާއަކަށްވީ އެ ކަންތައްތައް ސަމާލުކުރުމަށްޓަކާ އޭނާ ބޮމްބާޔަށް ދާންޖެހުން. މިގޮތުގެ މަތިން ދުރުވިއިރު އޭނާ ދުރުވީ އަޅުގަނޑުވެސް ގޮވައިގެން. ބޮމްބާޔަށް އައިސް ވިޔަފާރި ކޮލެޖުގަ އަޅުގަނޑު ނަން ލިޔުއްވައިފި. އަދި އަޅުގަނޑު ހުންނަނީވެސް މުންތާޒުގެ ގޭގަ. އޭނާޔާ އޭނާގެ އަނބިކަނބަލުން އަޒްރާ އަޅުގަނޑާ މެދު ކަންތައް ބަހައްޓަވަނީ އެއްބަނޑު އެއްބަފާ ކޮއްކޮއަކާ މެދު ކަންތައް ބަހައްޓަވާ ގޮތަށް. މިގޮތްމަތިން ހުންނަމުން އައިސް ބީއޭ ފާސްވުމަށްފަހު، މިރަށުގެ މަޝްހޫރު ވިޔަފާރިއެއް ކަމުގައިވާ ކަރީމްބާއީ ގާސިމްބާއީ ކުންފުނީގެ މެނޭޖަރުކަމުގަ އަޅުގަނޑު ލެއްވީވެސް މުންތާޒުގެ އެހީގަ. މިނަންގެ ވިޔަފާރިވެރިޔާއަކީ ގޭގެ ކުއްޔަށް ދިނުމާ ފާނީޗާ ވިއްކުމުގެ ވަރަށްވެސް ބޮޑު ސޭޓެއް. އޭރުއްސުރެން ފެށިގެން އަޅުގަނޑު އުޅެމުން މިދަނީ އެ ކުންފުނީގެ މެނޭޖަރަކު ކަމުގަ. ކަލާގެ ހަޔާތުގެ ވާހަކަޔަކީ އޭގަ ހިތާމަ އެކުލެވިގެން ވީނަމަވެސް ވަރަށްވެސް ފޫހިފިލާ ފާޑުގެ ވާހަކައެއް. އަދި މުންތާޒަކީ ދީލަތި މަތިވެރި ޚިޔާލުތަކެއްގެ ވެރިއެއް ކަމުގަ އަޅުގަނޑަށް ވިސްނިއްޖެ. އެކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އޭނާއަކީ ދީލަތި ހިތަކާ ތަނަވަސް ސިކުނޑިއެއްގެ ވެރިއެއް. އަދި އޭނާގެ ވާހަކަ ދެއްކުމަކީ ވަރަށްވެސް އާދަޔާ ޚިލާފް ގޮތެއް ހުންނަ ކަމެއް. އެއީ އާންމު ޚިޔާލުތަކާ ދިމާ އިދިކޮޅު މައުނައިން ފުރިފައިވާ ވާހަކަ ދެއްކުމެއް. އޭނާ ވާހަކަ ދައްކަވާ އަޑު ފުރަތަމަ އަހާ މީހަކު އެންމެ ފުރަތަމަ ވަރަށް ބޮޑަށް ހައިރާންވާނެ. ކޮންމެއަކަސް އޭނާގެ ހިތަކީ ހަމަ ޚާއްޞަ ރަނުން އުފެދިފައިވާ އެއްޗެއް. ހިންގަވާ. ތިރީގަ ކާރު ތައްޔާރަށް އެބަ. އަންވަރާ ކިޝްވަރު ސުލްޠާނާ ހޮޓަލްގެ ތިރީބުރިއަށް ފައިބައިފި. ކިޝްވަރުގެ މޫނުމަތިން ބައްޔެއްވެ އުޅުނުކަމުގެ އަސަރު އަދިވެސް ފިލާ ނުދޭ. ނަމަވެސް މަޑު ނާރިނގު ކުލައިގެ ސާޅީއެއް ލައިގެން ހުރިއިރު އޭނާގެ ޒުވާންކަމުގެ ރީތިކަން އާދަޔާ ޚިލާފު ގޮތެއްގަ ވިދަވިދާ ހުއްޓެ. ރީތި އިސްކޮޅު، ޖާޒުބިއްޔަތުން ފުރިގެންވާ ނާޒުކު ހަށިގަނޑު، ރަތްކުލަ ހިސާބަކަށް ގަދަވާން އުޅޭ ފިނިފެންމަލުގެ ކުލަ ނުލާހިކު ބޯނަމަވެސް، ފަށުވިތަކެއް ފަދަ އިސްތަށިގަނޑު، ދުނިދަނޑިއެއްގެ ޚިޔާލު ކުރެވޭ ތުނިތުނި ފިނިފެންމާ ކުލައިގެ ތުންފަތް، ހިތް ހަލާކުވާ ފަދަ އިލެކްޓްރިކް ބާރު ލިބިގެންވާ ހިނިތުންވުން، މި ހުރިހާ ސިފަތަކެއް އެއްވެގެން ބަލާ މީހުން އަންތަރީސް ކުރާހާވޭ. ކޮންމެ މީހަކުމެ ދެލޯ ބޮޑުކޮށްފަ އޭނާއާ ދިމާޔަށް އެ ބަލާގަންނަ ގޮތަށް ފެނުމުގެ ދާއިރާއިން ބޭރުވަންދެން ދަނީ ބަލަމުންނެ. ކިޝްވަރުގެ ބޭރުފުށުގެ ރީތިކަމާ ވާދަކުރާ ވަރަށް ވިސްނުމުގެ ތޫނުކަން ވެސް ވަނީ ހަމަޖެހިފައި. އޭނާ އެއްވަނަ ދަރަޖާގަ ބީއޭ ފާސްކުރީ މިދިޔަ އަހަރުއެ. އަންވަރު ކީއްކުރަންތޯއެ؟ އޭނާގެ ކައިރީގަ އިށީނދެއްޖެނަމަ، ދުނިޔޭގެ ކޮންމެ މީހަކުވެސް ހީކުރީހީ އެމީހަކީ ދުނިޔޭގައިވާ އެންމެ ނަސީބު ރަނގަޅު މީހާ ކަމުގައި. ކާރު ދުއްވާލައިފިއެ. މަގުމަތިން ވެސް ކިޝްވަރުގެ ރީތިކަމުގެ އަސަރުން ހިތް ހަލުވާ ނުލާ ލޮލަކާ ބައްދަލެއް ނުވޭ. އަންހެނުންގެ ލޯތައް ހުއްޓެނީ އަންވަރާ ދިމާއަށެ. ނަމަވެސް އަންވަރު ކިޝްވަރާ ވާހަކަ ދެއްކުމުގެ ތެރެއަށް ގެއްލިފައި އިނީ އެހެން މީހުންގެ އަޅުކަން ކުރުމުން ފުރިގެންވާ ލޯތަކަށް ކުޑަވެސް ފަރުވާލެއް ނެތިއެ. ކުޑަ އިރުކޮޅަކަށްފަހު އަންވަރާ ކިޝްވަރު ތިބި މޮޓަރު މޭރިން ލައިމްސްގަ ހުރި ވަރަށް ރީތި ގެއެއްގެ ދޮރުމައްޗަށް ހުއްޓާލައިފިއެ. ދެކުދިން ފެންޑާމައްޗަށް އެރިއިރު ގޭގެ ނޯކަރު އެތާ ހުއްޓެ. އޭނާ ބުނީ ގޭގެ ވެރިމީހާ ވީ މަތީބުރީގާ ކަމަށެ. ދެން ސިޑިން އަރައިގެން ދިޔައިރު މަތީބުރީގާ ހުރި ބޮޑުކޮޓަރީގެ ފެންޑާއެއްކަހަލަ ތަނެއްގާ މުމްތާޒާ އަޒްރާޔާ ދެކަނބަލުން ތިއްބެވިއެ. އެ ދެކަނބަލުންނަށް އަންވަރު ކިޝްވަރު ތަޢާރަފްކޮށްދީފިއެ. އެއްފަރާތުން އަނެއްފަރާތަށް ތަރުހީބު ލިބުނީ ވަރަށްވެސް ހޫނުކަމާއެކުގައި. ސަލާންކޮށް އަވަދިވުމަށްފަހު އެތާނގާ ހުރި ސޯފާ ގޮނޑިއެއްގާ މުމްތާޒްގެ ދެކަނބަލުން ކިޝްވަރު ބައިންދައިފިއެ. އަންވަރުވެސް ކައިރީގާ އެހެން ގޮނޑިއެއްގާ އިށީނދެއްޖެ. މުމްތާޒްގެ އުމުރަކީ ގާތްގަނޑަކަށް 28 ނުވަތަ 29 އަހަރެއް. އިސްކޮޅުން ދިގެއް. ހިނިތުންވެފައިވާ މޫނެކޭ. އާދައިގެ ދޮން ކުލައެއް. ލޮލާ އިސްތަށީގެ ކުލަ ކަޅެއް. ތަނަވަސް ނިއްކުރިއެކޭ. އެކަށީގެންވާ ރީތި ހަށިގަނޑެކޭ. އަޒްރާގެ އުމުރަކީ 20-22 އަހަރެއް. ކުލަ ދޮނެއް، އިސްކޮޅުން ދިގެއް. ނުލާހިކު ސާދާ އަދި ޅަ ހިނިތުންވުމެކޭ. ޖުމްލަކޮށް އޭނާގެ ސިފަޔަށް ބަލާލުމުން ޚިޔާލުގެ މަތިވެރިކަމާ މިޒާޖުގެ އުފާވެރިކަން ދޭހަވާހާވޭ. ތިޔަކުރި ތަޢާރަފަށް ހިތުގެ އަޑިން ޝުކުރު ކުރަން. ޙޫރުލްޢީނުންގެ ވާހަކަ ކީރިތި ޤުރުއާނުން ފެނިފައިވާ ކަމާ މެދު ޝައްކެއް ނެތް. އެކަމަކު، ފުރިހަމަޔަށް އީމާން މިވެވުނީ މިއަދު ލޮލަށް ފެނުނީމަ. މުމްތާޒް މިހެން ބުނުމުން ކިޝްވަރު ވަރަށް ބޮޑަށް ލަދުގަތެ. މިސް ހާޝިމްބާއި، މުމްތާޒްގެ ވާހަކަ ދެއްކުމުގެ ލަފުޒުތަކުގެ މަތިވެރިކަމުން ޚިޔާލެއް ނުކުރައްވައްޗޭ. އޭނާގެ ވާހަކަ ދެއްކުމާ އަދި ޢަމަލު ހުންނަ ގޮތުން މީހުން އިޢުތިރާޒު ކުރަން އެކަށީގެން ވިޔަސް އޭނާގެ ނިޔަތް ނުރަނގަޅެއް ނުވާނެ. ތިޔަކުރެއްވި ގަދަރަށްޓަކާ ފަށްފަށުން ޝުކުރިއްޔާ. ދެން އޮތީ ނިޔަތުގެ މައްސަލަ. ހަގީގަތަކީ ދުނިޔޭގެ ވަރަށް ރަނގަޅު ކަންތައްތައް ވެސް ނުބައި ނިޔަތުގަ ކުރެވިދާނެ. ނުބައި ކަންތައް ރަނގަޅު ނިޔަތުގަ ވެސް ކުރެވިދާނެ. މިއީ ދުނިޔޭގެ ތާރީޚު ހެކިދޭ ކަމެއް. ކިޝްވަރު، ކަލާޔާ ބައްދަލުވުމުގެ ސަބަބުން އާދަޔާ ޚިލާފު އުފާވެރިކަން އަޅުގަނޑަށް ލިބިއްޖެ. އަންވަރު ވަނީ ކަލާގެ ވާހަކަ އަޅުގަނޑު ގާތުގަ ދައްކަވާފަ. އަޅުގަނޑު ގަސްތުކޮށްގެން އިނީ ބައްދަލުވުމަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު ދިޔުމަށް. އެކަމަކު، އަންވަރު ގަދަހެދީ ކަލާ ގޮވައިގެން ފުރަތަމަ އޭނާ އައުމަށް. ތިބާވަތުގެ ރަސްމީ ކަންތައްތަކަށް އަޅުގަނޑު މާބޮޑު ފަރުވާލެއް ނުބަހައްޓަން. ތެދުވެރި ރަޙްމަތްތެރިކަމުގަ އެކަހަލަ ކަންތައްތަކެއްގެ ބޭނުމެއް ނެތް. ޝައްކެއް ނެތް. ތިޔަ ފާޅުކުރެއްވީ އަޅުގަނޑުގެ ވެސް ހަމަ ހިތުގެ އަޑީގެ ޝުޢޫރު. އެކަމަކު، ދުނިޔޭގަ އިޚްލާޞްތެރިކަމަކީ ވަރަށްވެސް މަދު އެއްޗެއްކަމުގަ އަޒުރާ ހެކިވާނެ. ކޮންމެ މީހަކުވެސް އުޅެނީ ކޮންމެވެސް އަމިއްލަ އެދުމެއް ފުރިހަމަ ކުރުމަށް. ކޮންމެ މީހަކީ އަރަތެއް. އަޑި އޮޅުން ފިލާ ގޮތެއް ނުވޭ. ދުނިޔޭގަ އޮތް އެއްޗަކީ މަކަރުވެރިކަން. ދުނިޔެ މިހާ ހިތްގައިމު އެއްޗަކަށް ވެފަވަނީ ވެސް އެހެންވެގެން. އެދުރު ކަލޭފާނު، ތިޔައީވެސް ކަލޭފާނުގެ މަކަރެއް. ދިރިއުޅުމުގެ ހުރިހާ ކުލަވަރެއްގެ ސިއްރު ފޮރުވިގެން ވަނީ މަކަރުވެރިކަމުގެ ތެރޭގަ. ކޮންމެ އެއްޗެއްގެ ހަގީގަތް ދިމާއަށް ފެންނަން އޮންނަ ނަމަ، ދިރިއުޅުމަކީ އުފުލުން އެކަށީގެން ނުވާފަދަ ބުރައަކަށް ވެއްޖައިސް. އެއީ ކީއްވެގެންތޯ؟ އެގޮތަކީ، ގިނަ ފަހަރަށް ހަގީގަތް ވެފަ އޮންނަނީ ސިފަ ހުތުރު އެއްޗެއް ކަމުގަ. މަކަރުވެރިކަން ދައްކަނީ އުފާވެރިކަމާ ރީތި ސިފަތައް. ތިޔަބުނުއްވި ގޮތުން ވިއްޔާ، އިބްލީސަކީ ވަރަށްވެސް ގަދަރު ކުރުން އެކަށީގެންވާ ބޭކަލެއްތާ. މިހެނީ މަކަރާ ހީލަތުގެ ރަސްކަލަކީ އޭނާ ވިއްޔާ. ޝައްކެއްވެސް ނެތް. ދުނިޔޭގަ އިބްލީސް ނުވާނަމަ، މިއަށްވުރެ ހިތްގައިމުކަން ކުޑަ އެއްވެސް ތަރިއެއް މި އާލަމަކު ނުވީސްކަން ކަށަވަރު. އިންސާފަކީ، ދުނިޔޭގަ މީހުން އުފާކުރާ ހުރިހާ ކުލަތަކެއް ގުޅިފައިވަނީ އިބްލީސާ. މާފްކުރައްވާ. އިބްލީސަކީ މުމްތާޒް އެފަދަ ގާތް މީހެއްކަން އަޅުގަނޑު ނުދަންނަހުރީ. ކަލޭ ތިޔަބުނީ އެއީ ވަރަށް ނުބައި ޝައިޠާނެއްކަމުގަ. އެކަމަކު، އެފަދަ އަޚުލާގެއް ހުރި އިންސާނެއް މިހާރު މުޅި ދުނިޔޭގަވެސް ހުރިކަމެއް ނޭނގެ. މިހާރުގެ ހާލަކީ، ދެވަނަ ދަރަޖާގެ ވެރިއެއް ނަމަވެސް، ހަމަ ބުނާއިރަށް އެމީހަކަށް ސަޖިދައަށް ތިރިވުމަށް މިތިބަ މާތް އިންސާނުންތައް ޖެހިލުމެއް ނުވާނެ. ނިތްތަޅާގަންނަ ގަތުން ނިއްކުރިތައް ފާރުކޮށްލަފާނެ. އެކަމަކު، އިބްލީސް ނިކަން ބަލާބަލަ. ގަދަ ކީރިތިވަންތަ މާތްކަލާނގެ ޙަޟްރަތްފުޅުގަ ސާފު ބަހުން ދެންނެވީ އިބަކަލާނގެއަށް ސަޖިދަކޮށްފައިވާ މި ނިއްކުރި އާދަމުގެފާނަށް ސަޖިދަ ކުރުމަށްޓަކާ ތިރި ނުކުރާނެ ކަމުގަ. ތެދެއް. ތައުޙީދު ދަސްކުރަންޏާ އިބްލީސްގެ ގާތުން ދަސްކުރޭ. މިތަންވަޅު އިބްލީސަށް ތިޔަ ތާރީފް ކުރައްވަނީ ހާދަ ވަރަކަށޭ. ގަބޫލު ކުރަން. އެކަމަކު، އަޅުގަނޑުގެ ދައުވާއަކީ ދުނިޔޭގަ އަދު މިތިބަ އިންސާނުން ކުރެ 99 މީހުންނަށްވުރެ އިބްލީސް ރަނގަޅު ކަމުގަ ބުނުން. މިހެނީ އޭނަ ޚިލާފުވީ އެންމެ އަމުރުފުޅަކަށް. އެކަމުގެ ސަބަބުން ސުވަރުގެއިން ބޭރަށް ލެވިއްޖެ. އެކަމަކު، އިންސާނުން ދެކެބަލަ. ދުވާލަކު އެއްފަހަރު އެތަކެއް ހާސް ފަހަރު މިއޮތް ދަނީ މާތްރަސްކަލާނގެ ޞަރީޙަ އަމުރުފުޅުތަކާ ޚިލާފުވަމުން. އަދި މަތިމަހުން ދެކޮޅު އަނބުރަ އަނބުރާ ތިއްބާ މީހަކު އެއިން މީހަކާ ދިމާއަށް ކުޑަހަމިސް ބަހެއް ބުނެލިޔަސް، އެމީހެއްގެ އަނގަ ވީދާލުމަށް ތައްޔާރުވޭ. މިސް ހާޝިމްބާއި، އަޅުގަނޑުގެ ފިރިކަލުންނާ އަންވަރާ ދެމެދުގަ އެފަދަ ފުން އެކުވެރިކަމެއް އޮތުމުގެ އެންމެ ބޮޑު ސަބަބަކީ ޚިޔާލުގެ އެފަދަ ތެދުވެރި ތަފާތެއް ހުރިކަން. އެ ދެމީހުން އެއްބަސްވާ މައްސަލައަކަށް އޮތީ އަޅުގަނޑަކީ އަޅުގަނޑުކަން. އެނޫން އެއްވެސް ކަމެއްގަ އިއްތިފާގެއް ނުވޭ. މާތްކަލާނގެ ކިބަޔަށް ކޮޅުނެތްކޮޅަށް ޝުކުރު ހުރި ކަމަކީ، އަހަރެމެންގެ ދެ އެކުވެރިންގެ މެދުގަ ކަލެޔާ ހުރެ ޚިލާފެއް ނުއުފެދި އޮތްކަން. އަހަރެންގެ އުއްމީދަކީ އެފަދަ ޚިލާފެއް އުފެދޭނެ ގޮތް ކަލޭ މެދުވެރިވިޔަ ނުދިނުން. މުމްތާޒް މިހެން ބުނުމުން އަޒްރާ ލަދުގެންފިއޭ. އަހަރެން ހައިރާންވާ އަނެއްކަމަކީ، އެކަކު އަނެކަކާ ޚިލާފުވުމަކީ ނުރަނގަޅު ކަމެއް ކަމުގަ މީސްތަކުން ދެކޭކަން. ޚިލާފުވުމަކީ ފައިދާ ހުރި ކަމެއް ކަމުގެ އެންމެ ބޮޑު ހެއްކަކީ، އެކަން އެހެން ނޫންނަމަ، ދުނިޔޭގަ މިއޮއް ގިނަ ތަފާތު މަޒްހަބްތަކާ އަދި އިނގިރޭސި ދައުލަތުގެ ވެރިކަމެއް ވެސް ނޯތީސް. ކަލާގެ ފަލްސަފާގަ ހަގީގަތް ކިތަންމެ ކުޑަނަމަވެސް، މާނަޔާ ހިތްގައިމުކަން އެބަހުރި. ތިޔަބައިމީހުން އަހަންނާ އެއްބަސްވާނެ ނަމަ، މިވަގުތު ދެން އެންމެ ރަނގަޅު ފަލްސަފާއަކީ ސައިބުއިން ކަމުގަ ގަބޫލުކުރޭ. އަޅުގަނޑު މުޅި އުމުރުގަ ތިޔަކަންތަކާ އެއްބަސްވުމަށް ހަމަ ތައްޔާރު. އަޒްރާ، ސައި ތައްޔާރު ކޮށްދީގެން ނަމަވެސް، ކަލޭގެ ފިރިކަލުންގެ މަތިވެރި އެދުންތަކުން އަހަރުމެން ސަލާމަތް ކޮށްދީ. ތިޔަބުނީ ތެދެއް. ގިނަ ފަހަރަށް ކަލޭމެން އާންމުންގެ ފިޔަތައް އަނދާ ހިސާބަށް އަހަރެންގެ ޚިޔާލާތު އުދުހިގެން ހިނގާދޭ. ތިޔައީ ތެދެއް ކަމުގަ ގަބޫލުކޮށްފާނަން. ދެން އެކަމަކު ސައިބޮއެ ދެއްވާ. ދަރުމަވާނެ. އަފިހުނީގެ ތިބެނީ ދެ ބާވަތެއް. އެއްބާވަތަކީ އަފިހުން ކާ މީހުން، އަނެއްބަޔަކީ ސައިބޯ މީހުން. އަދި އެނޫން ބާވަތެއް ވޭ. އެއީ އަނގަތަޅާ މީހުން. ކަލާ އޭނާގެ ވާހަކައަށް ނުހެއްލި ސައިބޮމުން ގެންދޭ. މަށަށް ހީވަނީ ސުވަރުގޭގައިވެސް ސަޔަކީ ލިބޭ ނިޢުމަތެއް ކަމުގަ ވާނެ. ކަށަވަރު، ކަށަވަރު. އަދި ކީއްކުރަންތޯ؟ ސައިބޯން ދެއްވުމަށްޓަކާ ހޫރުން ވެސް ތިއްބަވާނެ. ފިރިހެނުންނަކީ ހާދަ ވަރަކަށް ޚުޝާމަދު ކުރާ ބައެކޭ ދޯ؟ އެންމެ ސައިތައްޓެއްގެ ދަހިވެތިކަމުގަ އެތިބަ ދައްކަނީ ކޮންކަހަލަ ވާހަކަތަކެއް؟ ފިރިހެނުންނަކީ ޚުޝާމަދު ކުރާ ބައެއް ކަމުގަ ވާނަމަ، އަންހެނުންނަކީ ޚުޝާމަދުގެ އަޑުއެހުމަށް ފިރިހެނުންނަށްވުރެ މާބޮޑަށް އެދޭ ބައެއްކަން ޔަގީން. ފިރިހެނުންގެ ހުރިހާ އާދަކާދައެއް ހަލާކު ކުރަނީ އަންހެނުން. އެބައިމީހުން ކައިރީގަ ތެދަކީ އެއްވެސް ގަދަރު ހުރި އެއްޗެއް ނޫން. ތެދުގެ ޖަޒާއަކީ ދޫބުރިކޮށްލުން. އިނާމު ލިބެނީ ދޮގުން. އަހަރުމެން ކިތަންމެ ވަރަކަށް ތެދު ބުނެފާނަން. އެކަމަކު، ކަލޭމެންގެ ސަބަބުން އެންމެ ފަހުން ވެސް ޖެހޭނީ ދޮގު ހެދުމަށް މަޖުބޫރުވާން. އެގޮތަކީ، ތެދާ ކުރިމަތިލުމުގެ ކުޅަދާނަކަމެއް ކަލޭމެންގެ ކިބަޔަކު ނެތް. ދޮގަކީ ވެސް ހިތްގައިމު ފަންނެއް ކަމުގަ ފިރިހެނުން ވަނީ ހަދާފަ ވިއްޔަ. މެދުކެނޑުމެއްނެތި އެމީހުން ދޮގު ހަދަމުން ދާލެއް ގިނަކަމުން އަންހެނުންނަށް ތެދުގެ ތަޖްރިބާ ކުރާނެ ވަގުތެއް ވެސް ނުލިބޭ. އަންހެނުންގެ ސާދާކަމާ ތަޖްރިބާ ކުޑަކަމުން އެމީހުންނަށް ހީވަނީ ފިރިހެނުންގެ ދޮގަކީ ވެސް ތެދުހެން. އަދި އެބާވަތުގެ ސިފަރީތި ދޮގެއްގެ މައްޗަށް ތިމާގެ މުޅި ދިރިއުޅުން ގުރުބާންކޮށްފާނެ. އަޅުގަނޑުގެ ޔަގީނަކީ ދުނިޔޭގަ އެއްވެސް ފިރިހެނަކު އަންހެނަކަށް ތެދުވެރި ލޯތްބެއް ރައްދެއް ނުކުރާނެކަން. މުޅިން ހަދަނީ ހަމަ މަކަރު. އާދެ، މިމީހުންގެ މި ވާހަކައިގެ ފޯރިގަދަ ހިސާބުން އަޅުގަނޑަށް މި ޖެހުނީ ތިބޭފުޅުންނާ ވަކިވެލަން. އެހެންނަމަވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލާނަން. އައްސަލާމު ޢަލައިކުމް.